그럼 비지를 넣고, 비지 작구나 이래 걸러갖고 그죠? 짜가지고 예. 그 부은 물에다가 예. 간수를 이래 주면 이래지지. 간수를 그러니까 2대 하면은 계란 하나만큼? 계란 하나만큼 적어? 계란 하나만큼 넣어. 계란 하나만큼. 그래 넣어갖고 계속 져요? 앉아. 그러면 가만놔둬. 적지도 않고 가만히 내비둬요? 가만 내버뒀다 이제 두부가 안 되면 이제 간을 한 번 더 주고 이래지. 조금 더 주고. 간수가 그러면 조금 부족했다 이런 얘기네. 두부가. 해서 두부가 안 되면 예. 1시간 내도 안 되면은 예. 간을 좀 더 줘야 돼. 그러니까 순두부 형태로 그지? 순두부가 안 되면 그런 거잖아. 순두부처럼 이렇게 순두부처럼 이제 뭉쳐야 되잖아, 그지? 됐잖아요. 이제 순두부가 됐네. 여기다 간장 섞어 먹으면 돼. 그거 아, 한 그릇 먹어. 나 지금 나무 내리고 또 빨리 가야 돼. 먹지 않아 가. 뭐 발도 지금 메란도 없어. 톱밥이 들어가고. 이거 앉아 먹자. 뭐 입성도 이렇고 뭐. 그러면 한 그릇 먹을래? 비가 좀 온다리 안 오네 하고만. 비가요? 한때 온다 해놓고는. 기상청 다 거짓말 하는 사람들만 모여 있는가 봐. 하늘이 워낙 안 오고 그렇지. 이게 엄청 부드럽네 이게. 완전히 그냥. 그전에는 온다니까 폭 쏟아지고 온다. 간을 너무 많이 줘놓으면 이게 부드럽지 않고 쎄구져져. 간수를 너무 많이 넣으면 부드럽지 않고 쎄구져진다고. 쎄구져져. 일 아버지는 뭐 그런 거 좋아한다며. 억세고 아주. 이래 아버는 가만히 간수를 더 넣는데 너무 딱딱한 거 먹으려고. 딱딱한 거 먹으려고? 아이고. 딱딱해져. 이건 뭐 이가 필요 없네. 입에 넣으면 그냥 꿀떡 넘어가고. 그냥 꿀떡. 입에 넣기만 하면 그냥 자동으로 넘어가네. 이가 필요 없네 이거는. 노인들이 좋아하겠다. 양념을 잘 해놓지 않아가지고. 이 뭐 양념 필요 있어? 이 맛에 먹는 거지. 그냥 항상 이 순수한 맛에 먹는 거야. 음식은. 요즘 뭐 윤정이 아버지는 자꾸 미원 넣으라 그래. 응? 미원 안 넣으면 맛이 없대. 두영이가 미원 넣어야 된다. 이제 중독된 거야. 걔도. 문경이가 지가 밥을 해 먹고 아무리 해도 맛이 안 나디. 뭔 하얀 갈비 좀 있는 그걸 조금 넣으니까 맛이 나더라 그러더래. 조미료. 나는 뭐 조미료 맛 싫어 그냥 뭐 지금 음식점 가고 중국집 가 먹어보면 다 그 맛이라니까. 그 뭐 미원 말고 아미다라는 게 있어. 아미다라는 거. 그게 뭐 조미료 내가 비싸다는 건데. 그게야. 이 미운 첫날 저게 뭐 아지모도라고도 하고 이랬어. 아지모도라고. 아지모도? 아지모도 너무 맛있다고 이랬어. 그러니까 그게 아지모도가 미원이지 뭐. 내 시집 올 적에 이토야 향랑 터서 잔살 지내는데
그 아지모토를 사다 놓고 장국을 해놓으니까 모두 장국이 맛있다고 얼마나 아지모도. 국수를 잘 먹는지 모르겠어. 그 아지모도도 국수 2개짜리 먹어지다. 아지모도도 그러면 그게 하얀 색깔이었어요? 냉하얘. 냉그림. 그뭐 미풍으로도 하고 뭐 미원으로도 나오고. 미풍도 냉 그게. 그럼. 먹어. 아, 한 그릇 다 먹었어. 이거 봐, 한 그릇 다 먹었잖아. 아이고 맛있네. 어머님 뭐 두부 하느라고 애 먹었겠네. 그냥. 뭐 애 안 먹었어. 응? 애 안 먹었어. 아이고. 뭐 물을 하나 두나 뭐물 줄을 뻗쳐줘. 두부 가른 거 드러내야 좋지 뭐. 무궁 하나 더. 다음부터는 또 같이 한번 해봐야지. 이제 뭐 자꾸 배워야지 말이야. 나중에 뭐 그 이걸 뭘 누가 뭘 그걸 뭐 알아야지 뭘 해먹지. 그래 이걸 제대로 안 배워놔갖고 나중 되면 다 모르는 거예요. 이 두부 하는지 남자들이 다 배워가지 아주. 그러니까 뭐 텔레비에서 뭘 하는 거 그냥 보고는 대충 뭐 하다 보니까 다 그게 되는데 이 어른들 하는 건 천천히 봐야 된다니까. 그래야지 뭐가 뭐 나중 되면 뭐래도 하지. 아이고 나무를 또 내려야 되겠다. 힘들지? 예? 일할 때 나무 하느라고. 아니 뭐 어차피 나무를 다 해야지. 나무를 다 해야지 일을 하니까. 그리고 뭐 아직 그 채소는 아직도 일러. 그전에 잠깐 가보니 아 저거 시간 나면 더 저거 한개밭을 내야 돼. 응. 그 가물 쪽에 다 이거 살을 턱 짜놔서 그거 조금 있다가 예초기로 그냥 확 하면. 에 이거 뭐 또. 이 기름병은 뭐 어디에 넣었는지 이렇게 오른 것 같아 막. 오는 데 놓지. 기름을요? 그럼 아 그랬다가 나중에 먹을 때 오는데 놓으면 얼질 안 해. 기름이. 이게 오늘 한 두부네요, 그죠? 기름이 얼질 안 해. 아 기름이 얼지 않아요? 안 해. 냉동실에 넣어놔도? 병이 깨지거나 그러지도 않고. 아니야. 얼질 안 한다니까. 그래? 기름이 가만히 있다니까. 야 이게 두부찌개 이게 진짜 맛있겠다 이거. 아지모토도 좀 넣어야 될 거 아니야. 마늘만?